哎，枪，他把它放走了。哦，好嘞。开始从这个戏吧。嗯。我们准备出门啦！要入镜了，嗨！今天太阳实在是太大了。转过来嘛！没有，我觉得你很好看。你哪里买的新鞋？就这边上面其实就是鞋垫，但是打的，好可爱。它原来是90，然后打半折45了。咪咪在跑，又是它。你见过它吗？咪咪走掉了，它并不想理我。看得见。再走远。哦，它来了。一点都没有水的感觉。它太可爱了。哦 C'est trop mignon. Je peux filmer? Ça vous gêne? C'est trop mignon. 我的天啊，太可爱了。Et le quel âge? Il va avoir 9 mois. Waouh, c'est tout petit là. Ah, c'est trop mignon. Ah oui. Ah bébé. C'est trop mignon. Merci. Ah, tu veux monter? Oui, d'accord. Ok. Trop chouchou. Take me away from this dark. Ah, fais起来了，飞起来了，飞起来了，飞起来了！trop bien, trop bien, trop bien. Ah non, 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 non! 看着我。他们原来叫声叫这么大声。Don't get me wrong, we're still got hours. Don't get me wrong. 这太好看了！我的天啊，这是我没有想到的，好香啊，而且。是吗？嗯。看不到边的。这也太好看了！嗨，嗨，美女。
看叶子，菱形的呢。哎，枪，这么大一只吗？天哪，这也太大只了吧！我感觉他放走它了。哇，他觉得很重，他拿不起。他举了很久了。对，他把它放走了。哦，阿嘞，还摸几下。真的。哦，这是专业钓鱼的，到3层了。太可怕了吧！天哪！烧了。对啊，我第一次见到这种车，感觉在那种案发现场一样，好害怕哦。可是它从来在这里看。对啊，好可怕哦。也不知道为什么。对啊。